बोले कौआ काटे कल कौआ से डरियो मैं मर के चली जाऊंगी तो देखते रहियो मैं मर के এরকম করে আসতে তাহলে জিনিসটা কি সবাই মিলে একসঙ্গে করলে আমাদের ভালো হয় না? আমি যাচ্ছি, সবাই একটু দাঁড়াবো। প্রথম আছে আমার সঙ্গে দাঁড়াও সবাই এরকম করে। झूठ बोले कौआ काटे कल कौआ से डरी, এ সময় হাতটা কাজ করলে ভালো হয়, হাত দুটো পিছনে। कल कौआ से डरियो मैं मर के चली जाऊंगी तू देखते रहियो मैं হাসা। রেডি 1 2 3 জিনিসটা তো গান হয়ে গেছে। আর করছি সবাই দাঁড়াও এরকম করে দাঁড়াও একসঙ্গে হতে হবে। रेडी 1 2 3 1 2 3 झूठ बोले कौआ काटे कल कौआ से डरियो मैं मर के चली जाऊंगी तू देखते रहियो मैं मर के चली